నా పేరు థారియా, పుల్గొనపల్లి తండా, మండలం అమన్గల్. ముందుగా నమస్కారం. మీరు చూస్తున్నారు దేశం కోసం యూట్యూబ్ ఛానల్. అయితే మనకు ప్రస్తుత రోజుల్లో చూసినట్లయితే ఎట్లా అంటే కొంచెం ఎవరైతే ఆవులు కానీ లేకపోతే గేదెలు ఉన్నటువంటి పాడి రైతులు ఉన్నారో వాళ్ళు ఏం చేస్తున్నారంటే, ఒకవేళ షెడ్ లేని సందర్భంలో మనకు వర్షాకాలం కానీ ఇట్లా చలికాలం వచ్చినా కానీ ఆవులకు కానీ గేదెలకు కానీ చాలా ఇబ్బంది అవుతుంది. కాబట్టి వాళ్ళకు ఉన్నటువంటి వసతుల్లో షెడ్ నిర్మించుకోవడానికి ప్రయత్నం చేస్తున్నారు. మరి అలా ప్రయత్నం చేసినటువంటి వ్యక్తి మన దగ్గర రైతు వచ్చేసి థారియా గారు. ఓకే, వారు ఎందుకు అంటే ఈ షెడ్ నిర్మించుకోవడం జరిగింది, మామూలుగా ఎంత లెంత్ ఉంటుంది, పైపులు కావచ్చు, మనకు తర్వాత మధ్యలో పిల్లర్స్ కావచ్చు, చివరి పిల్లర్స్ కావచ్చు, ఎట్లా దీన్ని ప్లాన్ చేసుకున్నారు, మరి ఎంతవరకు పూర్తి చేసుకున్నారు, దీనికి ఎంతవరకు ఖర్చు పెట్టడం జరిగింది అనేది వారిని అడిగి మనం తెలుసుకునే ప్రయత్నం చేద్దాం. ఓకే సార్, నమస్తే. నమస్తే. ఓకే, సో మీరు అంటే మామూలుగా ఏం చేస్తుంటారు అసలు? మీ అగ్రికల్చరు ఒక ఇట్లా డైరీ ఫామ్ చేద్దామని ఆలోచన. ఓకే, అంటే వ్యవసాయం చేస్తారు, వ్యవసాయంతో పాటు ఆవులు ఉండాలని మీ ఆలోచన. సార్ మీరు అలా అంటే మీకు ఇంతకుముందుకు ఏమైనా ఆవులు ఉండేనా? ఏం లేకుండే, ఇంతకుముందు ఒక ఆవు ఉండే. ఒక ఆవు ఉండే. ఫస్ట్ ఒకటి కొనుక్కున్నా, మళ్ళీ తర్వాత ఒకటి ఇంకోటి కొనుక్కున్నాము, ఇంకో 2 కొనాలని ఇక ఫస్ట్ షెడ్ నిర్మించుకుందామని. ఓకే, దీంతో ఉన్న ఆవులతో పాటు ఇంకో కొన్ని పెంచుకోవాలనే ఉద్దేశంతో షెడ్ వేసుకోవాలనుకున్నా. సార్ మీరు ఒకటి ఏంటంటే, షెడ్ వేసుకోవాలనుకున్నప్పుడు మీరు ఎక్కడైనా అంటే మామూలుగా షెడ్ల గురించి ఏమైనా చూసారా? అంటే ఎట్లా ఉంటే బాగుంటుందని ఏమన్నా? ఏం చూడలేదండి, ఏం చూడలేదు. ఓకే, అంటే ఈ ఆలోచన అంతా మీ ఓన్గానే వేసుకున్నారు? ఓన్గానే. ఓకే, మీరు వేసుకోవాలనుకున్నప్పుడు మామూలుగా ఎన్ని ఆవుల కోసం అని వేసుకోవాలనుకున్నారు? అంటే ఎన్ని ఆవుల కోసం మీరు దీన్ని వేసుకోవాలనుకున్నారు? ఇక అది తర్వాత ఇక మనకు సెటిల్ అయితే ఇంకో 10 కూడా పెంచుకోవచ్చు. ఓకే, అంటే అటు ఒక ఎన్ని పడుతుండొచ్చు? ఒక సైడ్ లా 6, ఇట్స్ ఒక 6, మొత్తం 12 వరకు అయితే అడ్జస్ట్ అవుతుంది దీనికి. సరే, ఇట్లా ఒక 12 వరకు వేసుకోవాలనుకున్నప్పుడు మీరు మొదట ఏం చేసేస్తారు అంటే, ఇక్కడ భూమి ఇట్లా ఎట్లా ఉండే, మంచిగా ఉండేనా, లెవెల్ ఉండేనా, ఏం లేదు, భూమి లెవెల్ చేయించినాం. భూమి లెవెల్ చేయించి పిల్లర్ వేసుకున్నాం, పిల్లర్ తెచ్చుకున్నాం, పిల్లర్ వాత పెట్టి. ఓకే, మీరు ఈ పిల్లర్స్ అనేటివి ఎక్కడి నుంచి తెప్పించుకున్నారు? అమన్గల్ నుంచి. అమన్గల్ అంటే మనకు ఈ పిల్లర్స్ లో చాలా రకాలు ఉంటాయి కదా, అంటే మనకు ఐరన్ పోల్స్ కావచ్చు, ఇంకా కరెంట్ పోల్స్ అని ఇట్లా చాలా రకాలుగా వాడతారు. అంటే మీరు రెడీమేడ్ పిల్లర్స్ తీసుకున్నట్టు? రెడీమేడ్ పిల్లర్. ఓకే, ఈ పిల్లర్స్ అంటే మనకు మధ్యలో ఉన్న పిల్లర్స్ ఎంత హైట్ ఉంటాయి? ఇవి ఈ మధ్యలో ఉన్న పిల్లర్స్ 10 ఫీట్లు ఉంటాయి, ఇవి 8 ఫీట్లు ఉంటాయి, చివరి 8 ఉంటాయి. చివరి 8. ఓకే, ఈ 10 ఫీట్ల పిల్లర్స్ మీకు ఎన్ని పట్టినాయి? 10 పిల్లర్స్ 2 పట్టినాయి, 2 అవి 4, మొత్తం ఒక 6 పిల్లర్స్. సరే, ఈ అంటే ఇప్పుడు 10 ఫీట్ల దానికి మనకు 8 ఫీట్ల దానికి సేమ్ రేట్ ఉంటుందా? ఎంత రేటు? దానికి దీనికి 100 రూపాయలు తేడా ఉంటాయి. ఓకే, ఎంత పడ్డది మీకు ఒకటి? ఇవి 1000 రూపాయలు పడ్డది. అంటే ఇక్కడ వచ్చే వరకు ట్రాన్స్పోర్ట్ ఇట్లంతా 1000 రూపాయలు ఒకటి. సరే, ఈ పిల్లర్స్ మీరు మధ్యలో వాటిని ఎంత లోతు తీసుకున్నారు అంటే మనకు భూమిలో బాతుకోవడానికి? ఫీట్నర వరకు లోపల తీసుకున్నారు. ఓకే, ఇంకా దానికి ఏమైనా వేసిరా అంటే గట్టి ఉండడానికి? సిమెంట్, కాంక్రీట్, సిమెంట్, కొద్దిగా బెడ్ వేయాలి. ఓకే, అన్ని 4 కూడా అట్లా వేసిరు. సరే, ఇప్పుడు మనకి ఏంటంటే మీకు కొన్ని నాకు చూస్తే రేకులు కొంచెం మీ దగ్గర ఓల్డ్గా కనిపిస్తున్నాయి, కొంచెం కొన్ని కొత్తగా కనిపిస్తున్నాయి. అంటే మీ దగ్గర ఇంతకుముందుకు ఏమైనా రేకులు ఉంటుండేనా? ఉన్నాయి. ఎన్ని రేకులు ఉన్నాయి మీకు? అవి ఒక 10-12 ఉన్నాయి. 10-12 ఉన్నాయి. మీరు కొత్తగా ఎన్ని కొనుక్కొచ్చారు మళ్ళీ? కొత్తగా ఇవి 8, 16, 17, 20 రేకులు కొనుక్కొచ్చు. మళ్ళీ కొత్తగా 20 అయితే కొనుక్కొచ్చారు. సరే, ఈ కొత్తగా కొనుక్కొచ్చారు కదా, వాటికి ఎంత ఖర్చు అయింది ఒక్కొక్క దానికి? 550. 550. సరే, ఇప్పుడు మీకు కొత్తవి పాత అన్నీ కలుపుకుంటే ఎన్ని పట్టవచ్చు దీనికి? దీనికి 36 వరకు పట్టినాయి. 36 వరకు పట్టినాయి. ఓకే, ఇంకేంటంటే సార్, ఇప్పుడు మనకు ఇట్లా చూసుకుంటే ఇది షెడ్ వచ్చేసి మనకు తూర్పు పరవడ ఉన్నట్టుంది. అంటే ఇట్లా ఉండాలని మీరు ఏమైనా చూసుకున్నారా, లేకపోతే ఇట్లనే వేసుకోవాలా షెడ్? ఇట్లానే వేసుకోవాలి, ఇట్లా వేసుకుంటే బాగుంటుంది. ఓకే, సరే, ఎంత ఉంటుంది మనకి ఇట్లా తూర్పు పరమట కావచ్చు, ఇట్లా కావచ్చు, ఎంత లెంత్ ఉంటుంది? 24. ఎటు చూసినా 24. ఓకే, 24 పెట్టుకున్నారు. సరే,
ఇకపోతే ఏంటంటే మీరు మనకు చూస్తే ఇక్కడ మధ్యలో కింద కూడా బెడ్ వేసుకున్నారు. అంటే ఈ బెడ్ మీరు ఏ విధంగా వేసుకున్నారు? అంటే మామూలుగా కాంక్రీట్ వేసిరా లేకపోతే మనకు కంకర అట్లా కలిపి ఎట్లా వేసుకున్నారు? ఉసుక, కాంక్రీట్, సిమెంట్. ఓకే, సరే. ఇకపోతే ఏంటంటే మనకు ఈ రేకులతో పాటు మనకు పైపులు ఉన్నాయి కదా, ఈ పైపులు ఎంత ఖర్చు అయింది మీకు? మామూలుగా ఎంత లెంత్ పైపు పట్టినాయి మీకు? ఇది 26 ఫీట్లు అవి పట్టాయి. 26 ఫీట్లు అయి. ఎట్టు చూసినానా? ఓకే, 26 ఫీట్లు ఒకటి. ఒక్కొక్క లెంత్కు ఎంత ఖర్చు ఉంటుంది? ఒక్కొక్క లెంత్కు 1500-1600 వస్తుంది. 1500-1600 వరకు వస్తుంది. ఓకే, అంటే ఇక్కడ వరకు వచ్చి ట్రాన్స్పోర్ట్ ఇట్లా అన్నీ కలుపుకొని. ఓకే, ఇంకా మీరు ఏమన్నా కొంచెం నాకు కొన్ని పాతవి కూడా కనిపిస్తున్నట్టు దాంట్లో, అవి ఇక్కడ మళ్ళీ తెచ్చుకున్నాం? అవి వ్యవసాయం చేస్తున్నాం కదా, పాడైపోయిన పైపులు ఉన్నాయి, అవి దీనికి యూజ్ చేసుకున్నాం. అంటే బోర్ పైపులు ఉన్నాయి కాబట్టి అవి మీరు యూజ్ చేసుకున్నారు. ఓకే, ఇంకేంటంటే మనకు మధ్యలో చూసినట్లయితే మీరు గాడి కూడా నిర్మించుకున్నారు. ఇంకొక సైడ్ ఇంకా కొంచెం కంప్లీట్గా అన్నట్టు కాలేదు. సరే, ఆ గాడి యొక్క హైట్ ఎంత పెట్టుకున్నారు మీరు? 4 ఫీట్లు. అంటే మధ్యలో గోడ మధ్యలో 4, పక్కది 3.5. గాడి అయితే 3.5, మధ్యలో గోడ అయితే ఒక 4 ఫీట్లు. సో ఆ మధ్యలో మనకు గాడికి గోడకు మధ్యలో ఎంత ఉంటుంది గ్యాప్? 2 ఫీట్లు. 2 ఫీట్లు. ఓకే, దాంట్లో మేత నీళ్లు అన్నీ వేసుకోనిక ఈజీగా ఉంటుంది. ఇంకోటి ఏంటంటే ఇప్పుడు మీరు అవతల గాడికి సిగులు కూడా పెట్టారు, అంటే ఆవుల కోసం. మామూలుగా ఇవి ఎక్కడ తెచ్చుకున్నారు మీరు? అవి షాప్లోనే. ఓకే, ఒకటి ఎంత పడుతుండొచ్చు? ఆ సిక్ ఒకటి 500-600 పడుతుంది. 500-600 వరకు, చాలా కాస్ట్ అవి. ఓకే, అంటే ఇప్పుడు మీరు ఇకపోతే ఏంటంటే మనకు మేస్త్రీలు కూడా అవసరం. అయితే మీరు ఈ నిర్మించుకోవడానికి మామూలుగా మేస్త్రీలకు మీరు ఎంత ఖర్చు పెట్టి ఉంటారు? మేస్త్రీలకు కావచ్చు 35-40 దాకా అవుతాయి. 35-45 వరకు అయినాయి. ఓకే, ఇంకా పోతే మనకి రేకులు వేసే వాళ్ళు కూడా అవసరం ఉంటుంది. అంటే వీళ్ళకి మామూలుగా మీకు ఎంత ఖర్చు అయింది? వాళ్ళకి 10,000. 10,000. ఓకే, అంటే వాళ్ళు మన మెటీరియల్ తెచ్చిస్తే మొత్తం వాళ్ళు కప్పేస్తారు. కప్పడం వరకే వాళ్ళకు 10,000. మేస్త్రి కట్టుడు అలాగ. ఓకే, వీటికి ఇంకా ఏంటంటే కొంచెం మీరు ఇవి వెనకాల గోడ కూడా పెట్టినట్టుంది. ఆ గోడకు ఈ పెద్ద ఇటుకలు వాటిది కదా, ఈ పెద్ద ఇటుకలు ఎన్ని పట్టినాయి మీకు? 500 పట్టినాయి. 500. ఓకే, ఒక ఇటుకకు మీకు ఎంత ఖర్చు అయింది? ఒక ఇటుక 21 రూపీస్. 21 రూపీస్. ఓకే, మీరు అంటే యావరేజ్గా మామూలుగా ఇంకా ఏమైనా వర్క్ ఉందా దీంట్లో? కంప్లీట్ అయిపోయింది? ఉంది. ఓకే, ఏముంది? ఒక గాడి ఒక వర్క్ ఉంది. గాడి ఉంది, ఆ గోడ సిమెంట్ ఉంది, వెనక గోడ సిమెంట్ చేసుకోవాలి. ఓకే, అంటే మీరు దీనికి యావరేజ్గా ఇప్పటి వరకు ఎంత ఖర్చు పెట్టుంటారు మీరు? ఇప్పటికి ఇంకా ఇది కంప్లీట్ కాలేదు, 80 అయింది. ఇప్పటి వరకు 80,000 ఖర్చు పెట్టారు. ఓకే, సరే. మనకు డైరీ ఫార్మర్స్ అనేసరికి కొంచెము ఏంటంటే ట్రై చేస్తుంటారు, మనకు గవర్నమెంట్ ఏమైనా లోన్ ఇస్తుంది అనేసి. మీరు అట్లా ఏమైనా ప్రయత్నం చేసిరా? చేయలేదు, చేయాలి. ఓకే, మీరు ప్రయత్నం చేయాలనుకుంటున్నారు. ఓకే, సరే. మీకు గతంలో
ఒకటి రెండు ఆవులు ఉన్నప్పుడు బయట ఉండే, ఇంకా తర్వాత మీరు పెంచుకోవాలంటున్నారు కాబట్టి మీకు ఎలా ఉంది ఇట్లా షెడ్ వేసుకోవడం? మీకు ఎలా ఉంది? ఇది బాగుంటుంది, మంచిగా ఉంది. ఓకే సార్, అయిపోవాలి. ఓకే, ఇది వీడియో. మరి థారియా గారు అయితే తను వ్యవసాయం చేస్తాడు, వ్యవసాయంతో పాటు కొంచెం పాడి పరిశ్రమను కూడా అభివృద్ధి చేసుకోవాలి కాబట్టి ఇట్లా వారికి ఉన్నటువంటి వసతులతోని ఇట్లా షెడ్ అయితే నిర్మించుకోవడం అయితే జరిగింది. ఇంకా కొంచెం వర్క్, ఒక 10% అట్లా వర్క్ మిగిలిపోయింది. అయితే వీళ్ళు వచ్చేసి ఈ షెడ్ వరకు దాదాపు ఒక 80,000 వరకు ఖర్చు పెట్టడం జరిగింది అంటే మనం చెప్పొచ్చు. ఎందుకంటే వీళ్ళ దగ్గర కొన్ని రేకులు కూడా పాతవి ఉంటుండే, కొన్ని పైపులు కూడా ఉంటుండే. ఆ ఉద్దేశంతో వీళ్ళకు కొంచెం ఖర్చు అనేది తక్కువైంది. మనం ప్రజెంట్ రోజుల్లో, ఇప్పుడు రోజుల్లో చూసినట్లయితే అన్నీ కొత్తవి కొనుక్కొచ్చి అన్నీ మనం మెటీరియల్ పెట్టి చేయించినట్లయితే ఇంకా కొంచెం ఎక్కువ అయ్యేటువంటి అవకాశం ఉంటుంది. ఓకే, ఇది వీడియో. ఫస్ట్ మా ఛానల్ చూస్తే లైక్ చేయండి, కొత్తగా సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే, థ్యాంక్ యూ. ఓకే.